이제 기침이 일시적으로보다는 계속 만성적으로 이렇게 지속되다 보니까 그것도 고생하고 계시는데요. 기침은 이렇게 뭐 어떤 자극이 생겨서 자극으로 인해서 기침이 발생합니다. 그런 자극을 수용하는 곳으로는 이제 기관지뿐만 아니라 인후 아니면 후비동이라든지 아니면 비강 같은 다른 부위에서도 같이 일으키게 되는데요. 기침은 이렇게 외부 물질이 들어오는 것을 막아주고, 그리고 기관지라든지 폐에 있는 나쁜 물질을 밖으로 제거시켜주는 방어 기전을 하고 있습니다. 그래서 보통 감기라든지 뭐 알러지, 비염 같은 경우에는 3주 이내 치료가 되고, 부비동염, 세균성 구미동염 같은 경우에는 8주, 그리고 뭐 만성기침이라고 하는 8주 이상 지속되는 것은 8주 이상 지속되는 것을 만성기침이라고 합니다. 네, 만성기침처럼 이렇게 지속되면 보통 병원으로 가서 가슴, 폐에 있는 엑스레이를 한번 찍어 보시는데요. 뭐 결핵이라든지 아니면 폐렴이라든지를 확인하기 위해서 한번 확인해 봅니다. 그래도 엑스레이에도 확인되지 않는 만성기침이 있습니다. 크게 네 가지 원인이 있는데, 첫 번째는 후비루 증후군, 그리고 기관지 천식, 그리고 위장관에서 역류성으로 인한 질환, 그리고 기혈증으로 인한 노인성 기침이 있습니다. 후비루 증후군은 코 또는 후비동에서 흘러간 분비물이 인후부에 있는 기침 수용체를 자극하게 되고, 그로 인해서 계속 기침이 발생하는 것입니다. 네, 그렇게 되면 이와 같은 경우에는 비염이라든지 아니면 후비동염이라든지로 인해서 같이 발생하는 경우가 많고, 특징으로는 목 뒤에 뭔가 이질감이 들고, 그리고 코가 막힌다든지 이런 비색증도 같이 발생합니다. 치료 방법으로는 이렇게 염증이 발생된 부위를 염증 치료를 하고, 그리고 후비동이라든지 인후 부위에 있는 이물질을 제거하는 것을 치료 방법으로 하고 있습니다. 보통 한의학에서 이제 만성기침 같은 경우에는 한약을 많이 사용하는데요. 저 같은 경우에는 염증이라든지 이런 부분에는 보통 현계연교탕을 많이 사용하는데, 현계연교탕 가감으로 해서 한약을 많이 사용합니다. 그리고 그 다음으로 이제 기관지 천식이 있습니다. 천식의 특징은 기침을 하고, 그리고 계속되는 기침으로 인해서 호흡곤란, 그리고 쌕쌕거리는 천명음이 들린다는 것입니다. 근데 기관지 천식은 보통 천명음이 들리지 않는 경우가 있고, 그리고 기관지 천식은 마른 기침에 발작성으로 발생하는 경우가 많습니다. 그래서 이런 기관지 천식을 치료하기 위해서는 기관지 천식을 이렇게 기침을 일으키는 원인을 찾는 것이 중요합니다. 근데 이런 원인이 워낙 다양한데, 감기라든지 아니면 알러지 반응, 아니면 찬바람, 그리고 이렇게 말을 많이 해서 인후부에 계속된 자극도 기침을 일으킬 수 있는 자극이 됩니다. 이런 자극을 찾아서 치료하는 것이 중요하고, 그리고 천식 같은 경우에는 초기에는 폐혈을 꺼줄 수 있고, 그리고 폐를 보호할 수 있는 진해고를 저는 자주 사용합니다. 진해고는 원래 기침이라든지 아니면 목에 좋다고 알려진 배즙하고 도라지 등을 달여서 만든 것으로 폐열과 그 다음에 폐를 보호할 수 있는 것이고, 그리고 이렇게 천식이 계속 지속되는 경우에는 기관지염, 만성기관지염이라든지 기관지 확장증으로 넘어가게 되는데, 그와 같은 경우에는 소총용탕이라든지 아니면 그다음에 마행감석탕 같은 마항이 들어간 약재를 사용해서 처방합니다. 그리고 그 다음으로 역류성 식도염 같은 위장관에서 역류해서 발생하는 경우도 있습니다. 이와 같은 경우에는 역류성 식도염으로 올라오는 이물질이 식도 하부에 있는 기침을 일으키는 수용체에 계속 자극을 일으켜서 기침을 하게 되는데, 이와 같은 경우에는 이와 같은 증상의 특징은 자고 일어나면 목소리가 변한다든지 아니면 목에 이물감이 계속 많이 든다는 특징이 있습니다. 그리고 마지막으로 노인성 기혈증이 있습니다. 기혈증 만성 기침이 있습니다. 이와 같은 경우는 노인성 기침이라고 하는데, 특징은 기침이 계속되는데
극심하지는 않고 통증도 심하지는 않지만 기침이 계속 지속되어서 일상생활에 불편함을 초래하는 경우입니다. 이와 같은 경우는 나이가 많이 들어서 기가 많이 허해졌거나 아니면 감기라든지 아니면 다른 질환을 오래 앓으셔가지고 면역력이 많이 떨어진 경우에 발생하는 경우가 있습니다. 네, 이렇게 만성 기침은 조금 잦아지기도 하지만 재발하는 경우가 가장 많습니다. 그래서 만성 기침을 치료하기 위해서는 그 기침을 일으키는 원인을 꼭 찾아서 그것을 제거하고 그 다음에 기관지라든지 폐 그리고 인후 부위에 치료를 같이 받는 것이 중요하니까 잦아든다고 방심하지 마시고 적극적으로 치료 받으시기를 바랍니다. 많이 답답하시겠습니다. 그런데 지금 이제 차근차근 하나씩 풀어보도록 할게요. 먼저 지금 이렇게 연락을 주신 이유는 아마 불편해서 연락을 주셨겠죠. 마찬가지로 우리 몸에 있는 각 부위도 불편해서 뇌에다가 연락을 취할 수 있습니다. 예를 들어 제가 손이 삐었다 또는 다리에 쥐가 난다고 하면 통증이라는 방식으로 뇌에 연락을 주게 되고요. 그 이외에 속이 안 좋다 이렇게 되면 속쓰림이나 아니면 장에서의 어떤 통증으로 연락을 주게 됩니다. 기침은 우리의 폐가, 호흡기가 편하지 않다는 신호를 우리에게 주는 겁니다. 여기가 답답하거나 뭔가 문제가 있으면 기침으로 이것들을 알려주게 되고요. 여기에 대해서 여러 가지 이유들을 찾아볼 수 있습니다. 첫 번째는 세균이 감염되거나 알러지가 있을 때 이것이 염증이나 가래로 나타날 수 있습니다. 그리고 목을 많이 과사용하시는 분들이 그쪽에서 만성적으로 염증이 생기는 경우가 있고 가래가 자연스럽게 나올 수도 있고요. 나오지 않으면서 건조해지면서 자꾸 기침을 하는 경우들도 있습니다. 또 이런 만성 염증이 오래되거나 안 그러면 분진이라고 해서 가루 날리는 것들, 특히 요새 많은 미세먼지들이 호흡기의 기능을 저하시키고 호흡기를 좁게 만들면 이걸 일시적으로 늘리기 위해서 한 번에 콜록 기침을 할 수가 있고요. 스트레스를 받게 되면 근육이 긴장이 되고 자율신경계가 이상을 일으키게 됩니다. 그렇게 되면 우리 몸의 엔진 역할을 하는 심폐기능이 떨어지게 되고 그 경우에 기침을 해서 이거를 풀어보려는 노력을 하게 됩니다. 또 다른 경우는 사람이 나이가 들고 늙으면 기침을 달고 산다고 하죠. 노화되거나 안 그러면 운동이 부족하거나 아니면 병을 크게 앓고 나서는 심폐기능이 저하가 돼서 기침이나 가래가 많아지게 됩니다. 특히 지금 말씀하신 종류의 기침은 개 짖는 소리가 난다고 말씀하셨어요. 근데 이 개 짖는 소리가 컹컹 한다고 해서 외국에서도 크룹이라고 하는 기침이라고 하고 이런 기침은 특이적인 기침입니다. 이 기침은 기도가 좁아져서 나는 소리고요. 쉽게 생각을 하시면 교통체증하고 비슷하다고 생각을 하시면 됩니다. 첫 번째는 가래 등 분비물이 많아져서 이것이 너무 많이 꼈을 때도 이런 증상이 나타날 수 있고요. 두 번째는 후두가 부어 있을 때 거기에 낑겨서 개 짖는 소리에 기침이 날 수가 있고 마른 기침 이후에 만성으로 기관지가 약화되었을 때 이런 현상이 나타날 수 있습니다. 너무 어려우니까 쉽게 다시 한번 설명을 드리겠습니다. 도로가 좁아져서 기도가 좁아져서 개 짖는 소리처럼 컹컹 하고 기침이 나는데요. 가래 등 분비물이 많은 경우에는 마치 차가 많아서 도로가 꽉 차 있는 상황하고 비슷합니다. 이런 경우에는 차만 소통이 되고 나면 잘 없어지겠죠. 그죠? 그래서 이런 경우에는 치료가 상당히 쉽고 빠르게 치료가 됩니다. 다만 원인이 무엇이었는지를 찾느냐, 찾지 않느냐에 따라서 그 재발이나 이런 것들을 컨트롤하는 게 좀 달라질 수가 있고요. 두 번째는 후두가 부어서 꽉 끼어서 기침이 되는 경우인데 이 경우는 검문 검색을 하느라고 한쪽 도로를 막아놓고 있는 상황이라고 생각을 하시면 됩니다. 우리가 왜 간첩이 들어오거나 그러면 도로를 막고 검문 검색을 하게 됩니다. 마찬가지로 어린아이들이 면역 문제가 생겨서 후두가 붓거나 아니면 편도가 붓거나 아니면 지금처럼 말을 많이 하시는 분이 문제가 생기면 목은 부어서 나를 지키기 위해서 부어버립니다. 그러면서 검문 검색을 강화하게 되는데요. 이렇게 걸리는 경우에는 목이 붓는 원인을 해결해야 됩니다.
그래서 아이들 같은 경우에 면역력을 향상시키는 치료를 하고 어른들 같은 경우에는 목을 촉촉하게 해줄 수 있는 그런 치료들을 해야 되고요. 이런 경우에는 짧게는 한 달, 길게는 3개월까지의 치료가 지금까지 병을 앓고 있었던 그것에 따라서 치료가 이제 들어가게 됩니다. 세 번째로는 마른 기침을 지속적으로 하시는 경우가 있어요. 이게 먼지 때문일 수도 있고 안 그러면 말을 많이 해서일 수도 있고 그래서 목이 많이 마르고 약해진 다음에 만성적으로 기침을 칵칵 하고 콜록콜록 하다가 그러다가 이게 넘어갑니다. 넘어가면서 목이 많이 붓고 힘들어지고 증상이 심해지면서 개 짖는 소리의 기침이 나는 경우가 있는데요. 이 경우에는 전체적인 몸 상태부터 다시 한번 판단을 해보시는 게 좋습니다. 그래서 이런 호흡기 질환을 잘 볼 수 있는 한의원에 내원하셔서 전신의 불균형을 잡아줄 수 있는 한의학으로 하나하나 꼼꼼히 체크해서 치료하신다면 아주 좋은 결과 얻으실 것으로 생각됩니다. 예, 안녕하세요. 제가 네네. 먼저 몇 가지 좀 여쭤봐도 될까요? 네네. 예, 그 혹시 아침에 일어나시거나 아니면 새벽에 그 구강이나 아니면 인후, 목이 건조함을 느낀 적이 자주 있으시나요? 네, 자주 있습니다. 그리고 네. 잘 때도 저는 모르는데 기침을 심하게 한다고 해요. 아, 잘 때도 하시고요. 그리고 침 삼킬 때, 그러니까 기침을 많이 하는 그런 시기에 네. 침을 삼킬 때 따가운 듯한 통증이 자주 있으시나요? 아니면 없는 편이신가요? 네, 전혀 없어요. 전혀 없으시죠? 네. 예, 그리고 지금 163 신장에 53kg 정도라고 하셨는데요. 네. 예, 이 평상시에 요즘 같은 여름 때는 더위를 많이 타시나요? 별로 타지 않습니다. 예, 그리고 겨울에는 추위를 어떻게 좀 적당하게 잘 견디시는지 아니면은 많이 추위를 타시는지요? 네, 적당하게 잘 견디는데 네네. 더위보다는 추위를 타는 편입니다. 아, 오한이 좀 더 많으세요. 네. 예. 그리고 그 피부가 다른 분들이랑 비교를 했을 때 좀 얇은 편이신지 아니면 좀 내 피부는 좀 두터운 편이다 이렇게 생각이 드시는지요? 얇지 않고 그냥 보통 정도 됩니다. 예, 예. 그러면 제가 이걸 토대로 설명을 해드릴게요. 네. 먼저 지금 말씀하신 증상은 어떤 한 가지 진단으로 나타나기는 좀 애매합니다. 네. 왜냐하면 지금 침을 삼킬 때 통증이 없기 때문에 이거는 염증이라고는 할 수는 없어요. 네. 만성적으로 넘어가셨고요. 하지만 이러한 여러 가지 증상을 들었을 때 또한 천식으로 아예 이제 그 기관지 만성적으로 뭐랄까 수축이나 이완이 조절이 안 되는 상황은 또 아니라고 봅니다. 왜냐하면 1년에 자주 그러니까 거의 뭐 10개월 이상 나타난 증상은 아니시죠? 네, 아닙니다. 예, 그렇기 때문에 천식까지는 가진 않으셨는데 그렇지만 지금 증상이 계속 반복적으로 나타나기 때문에 그리고 건조함, 그리고 목소리가 탁해지고 그다음에 기침을 할 때 이 목젖에서 나타날 수가 없는 네. 적어도 후두 이하에서 나타나는 그러한 증상이 나타나기 때문에 이러한 증상을 봤을 때는 제가 봤을 때는 만성 후두염 내지는 만성 폐쇄성 폐질환의 초기라고 생각이 듭니다. 네. 좀 진단명을 들으면 좀 이제 이게 뭘까라는 생각이 드시겠죠? 네. 쉽게 말해서 인후 아래에 있는 후두부터 폐까지 연결되는 기관지의 통로가 코팅이 자꾸 벗겨지시는 겁니다. 예, 코팅이 벗겨지게 되면은 말 그대로 그 통로의 저항이 심해지겠죠. 공기가 네. 지나가는 저항이 스무스하게 지나가지 않고 자꾸 저항이 생기기 때문에 뭐랄까 그 자꾸 외부 물질에 쉽게 반응을 하여 쉽게 기침을 하게 되는 겁니다. 동시에 자꾸 건조감을 느끼게 되죠. 코팅이 벗겨졌으니까요. 그리고 개가 짖는 듯한 기침은 코팅이 벗겨졌을 때 나타나는 대표적인 증상입니다.
아, 그래서 지금 이렇게 만성적으로 증상이 나타나기 때문에 일단 오늘 알려드릴 수 있는 정보는 평상시에 주무실 때 네. 습도 조절을 정말 유의하셔야 됩니다. 예. 습도 조절, 그러니까 어느 건조한 시기에는 반드시 이제 가습기를 통해서 어느 일정 이상 습도를 유지하셔야 되고요. 동시에 목에는 스카프를 두르고 주무셔야 됩니다. 그래야 어느 정도 자기 체온이 유지되면서 그 점막의 회복에 좀 더 도움이 됩니다. 그리고 평상시에 섭취하시면 좋을 만한 음식은 브로콜리가 있겠고요. 그리고 상백피라고 해서 흔히 말하는 그 뽕잎차입니다. 예, 뽕잎차를 수시로 드시면은 상부, 기관지 쪽에 촉촉함을 보태는 성질이 많이 있기 때문에 도움이 되실 거예요. 하지만 가장 중요한 거는 목을 많이 사용하시면 많이 사용할수록 이러한 증상이 다시 재발할 수 있는 확률이 높아집니다. 그거는 꼭 알고 계셔야 되고요. 그래서 목을 많이 사용하셔야 될 때는 그 전에 충분히 이제 목을 적셔주시고 또한 뭐 유자차도 꾸준하게 드시는 그런 습관을 길러주시고요. 이렇게 조절을 1개월 이상 하셨는데도 불구하고 증상이 지속된다면, 반복된다면 그때는 반드시 당약 치료를 병행하시는 게 좋습니다. 왜냐하면 이 일정 이상 기관지 점막이 자꾸 벗겨지게 된다면은 이때는 회복이 정말 힘들게 되는 만성 폐쇄성 질환으로 가게 되면 치료 확률이 매우 적어지기 때문에 그 전에 치료 기간은 좀 걸립니다. 최소 3개월 이상 걸리지만 그런 꾸준한 치료를 통해서 완치가 되셔야지만 반복적인 이러한 증상에서 해결될 수 있습니다. 네, 저는 환자분 지금 나이랑 증상을 고려했을 때 천식이 가장 많이 의심이 되는데 천식이라고 하는 질환은 폐 속에 있는 기관지가 되게 예민해져 있는 상태라서 이제 그 조그마한 외부 자극이 들어오면 그 기관지가 이게 좁아지는 수축 자극이 이렇게 생기고 하면서 이렇게 그 기관지가 좁아지면서 기침이 나와서 이렇게 좀 컹컹하는 그런 기침, 그 개 짖는 소리가 개 짖는 소리 같은 그런 기침이 나오게 되거든요. 그래서 지금 그 시청자분 나이나 증상이나 이런 거를 고려했을 땐 천식이 가장 크게 의심이 되고요. 천식이 생기는 원인은 일단 첫 번째로는 유전적인 부분이 굉장히 큽니다. 아마 아버지나 어머니 중에 알러지성 비염이나 천식이 있는 분이 없는지 한번 확인 한번 해보시고요. 그리고 이제 그 환경적인 원인으로 인해서 알러지 반응이 유발되는 경우가 있는데 특히 이제 진먼지 진드기나 꽃가루나 동물 털 아니면은 바퀴벌레나 이런 것들 때문에 그 알러지 원인 돼가지고 자극이 되는 경우가 있고요. 그리고 요즘 이제 황사도 많이 오고 대기 오염이 많이 돼 있기 때문에 대기 오염이나 그 황사, 미세먼지 때문에 생기는 경우도 있고, 그리고 식품 첨가제 중에서 특히 그 황색 색소가 그 천식을 유발하는 경우도 많이 있고요. 그리고 스트레스를 받으면 부교감 신경이 자극이 되면서 스트레스성으로 부교감 신경이 자극이 돼서 기도가 좁아져서 천식이 생기는 경우도 있습니다. 그래서 기관지 천식의 원래 대표적인 증상은 첫 번째 호흡곤란, 두 번째 기침, 세 번은 쌕쌕거리는 숨소리가 나는 천명음인데 이 그 대표적인 증상이 그 모두 다 나타나지는 않고 비전형적인 증상을 호소하는 경우도 굉장히 많습니다. 시청자분처럼 그 마른 기침만 반복적으로 하는 경우로 나타나는 이제 케이스도 많이 있고요. 그리고 목구멍에 가래가 걸려 있는 것 같다 이런 느낌만 호소하시는 환자, 그 천식 환자분들도 많이 있습니다. 그래서 그러면 내가 기관지 천식인지 아닌지 이게 증상은 딱 들어맞진 않는데 어떻게 진단을 할 수 있을까? 자가 진단하는 방법이 있습니다. 이렇게 공기가 차갑거나 흐리거나 담배 연기나 매연이나 이런 걸 딱 맡았을 때 발작적으로 기침이 더 나온다든지 아니면 가랑가랑하는 숨소리가 난다든지 혹은 밤에 자다가 기침을 하느라 깬 적이 있다.
혹은 운동 직후에 숨이 조금 더 가랑가랑하게 나온다. 혹은 이제 그 시청자분 같은 경우에는 이렇게 1개월에서 6개월에 한 번 정도씩 발작적으로 나온다고 했는데 이게 봄이나 가을처럼 일정한 기간에만 기침이 좀 발작적으로 반복이 된다든지 혹은 지금 일하시는 곳이 어린이를 교육시키는 직업을 가지고 계시다고 들었는데 이게 아기들도 아기들이지만 아마 엄마들 상대하면서도 스트레스 정신적으로 받는 부분이 많으실 겁니다. 정신적인 스트레스에 인해서 기침이 더 많이 악화된다든지 이런 증상들이 있거나 특히 이 중에서 부모님, 가족이 알러지성 비염이나 기관지 천식이 있으면 천식의 가능성이 굉장히 많이 높다고 생각을 하시면 됩니다. 그래서 관리는 어떻게 하느냐, 평소에 실내 환경 관리가 굉장히 중요한데 환기 잘하고 이제 먼지 청소 잘하고 그다음에 침구도 깨끗하게 55도씨 이상 되는 물로 따끈따끈하게 잘 빨아주고 습도도 너무 높지 않게 40%에서 50% 정도의 습도 관리를 잘 해주시고요. 그리고 식품 첨가물 중에 노란색을 내는 그 색소가 들어간 그런 식품 첨가물 종류를 좀 많이 피해 주시면 좋고요. 스트레스가 많이 받으면 아까 말씀드렸다시피 부교감신경 자극으로 기도가 더 축축돼서 천식 증상이 심해지기 때문에 스트레스 받을 때 그때 잘 스트레스 관리를 잘 해서 잘 풀어주는 것이 중요하고요. 치료는 폐와 기관지를 따뜻하고 촉촉하게 만들어주는 한약을 복용하시면 굉장히 즉효를 볼 수가 있습니다. 조금 전에 김홍건 원장님이 말씀하셨던 소청룡탕이라는 처방이 알러지성 비염이나 이제 천식에 굉장히 특효방인데 이게 보험으로도 이제 약을 받을 수 있게 보험되는 과립제가 나와서 한번 처방받는데 몇천 원 비용이 많이 발생을 안 하니까 가까운 한의원에 가셔서 꼭 천식인지 진찰 잘 받으시고 소청룡탕 보험약 처방 받아서 복용해 보시기 바랍니다.